พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ บ่าวภูมิก็หายหน้าหายตาไปโดนเนาะพี่น้องเนาะ เพราะว่าหยัง ช่องไอ้บ่าวภูมิมีปัญหาเนาะพี่น้องเนาะ มันหาก็แจ้งเตือนมาเมื่อวานนี้เนาะพี่น้องเนาะ ภูมิก็เลยสิกลับมาลงแนวทางให้พี่น้องคือเก่าเนาะ เฮาก็มาตามแนวทางนำกันเนาะ สำหรับแนวทางหวยฮานอยเนาะพี่น้องเนาะ สำหรับงวดวันที่ 17 เมษายนเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังอยู่พี่น้องในบ้านเขียวเนาะ เพราะว่าหยัง ให้เด่นเนาะ ก็มีอยู่ 6 7 8 เนาะ สำหรับตัวเด่นมันก็ถือว่าปังอยู่พี่น้อง เอามาตามกันต่อเนาะ สำหรับงวดวันที่ 17 เมษายน 68 เนาะพี่น้องเนาะ สำหรับหวยฮานอยเด้อพี่น้องเด้อ ก็สามน้อยเนาะพี่น้องเนาะ บ่าวภูมิก็ให้สามน้อยเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ สามน้อยเนาะพี่น้องเนาะ สามน้อยเด้อพี่น้องเด้อ สามน้อยเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิใส่เด่นตัวใดพี่น้อง สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ สำหรับเด่นฮานอยมื้ออื่นเนาะพี่น้อง ให้เด่นไปที่ 2 3 4 เด่น 2 3 4 สำหรับตัวเด่นก็เด่น 3 กับ 4 ให้เด่น 3 กับ 4 เนาะพี่น้องเนาะ สำหรับตัวเด่นครับ นี่ก็เป็นเพียงแนวทางหวยฮานอยเนาะพี่น้องเนาะ สำหรับแนวทางหวยฮานอยเป็นงวดวันที่ 17 เนาะพี่น้อง มาจับคู่นำกันเลยพี่น้อง มาจับสองก่อนเนาะพี่น้องเนาะ 25 26 27 35 36 37 45 46 47 นี่เด้อพี่น้อง สำหรับแนวทางหวยฮานอยเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 3 กับ 4 เนาะพี่น้อง เด่น 3 กับ 4 เด้อพี่น้องเด้อ ก็ให้พี่น้องระวังเนาะพี่น้องเนาะ ระวังให้ 6 กับ 9 ตัวเดียวกันเด้อพี่น้องเด้อ นี่เนาะ ตัวเดียวกันนี่ 26 นี่ครับ 29 ก็ได้ 36 39 ก็ได้เนาะพี่น้องเนาะ สำหรับแนวทางฮานอยเนาะพี่น้องเนาะ บาดนี้มาเบิ่งชุดวินเนาะ เดี๋ยวบ่าวภูมิสิจับให้เบิ่งเนาะ สำหรับชุดวินเนาะพี่น้อง มันมักจะ สำหรับชุดวินฮานอยนี่ก็มักออกพี่น้อง อย่างคือมื้อนี้นี่เนาะพี่น้องเนาะ ให้เด่นหยัง 6 7 8 เห็นบ่ มันก็ยังมาพี่น้อง แล้วก็ 90 นี่ก็มาเนาะ สำหรับชุดวินเนาะพี่น้องเนาะ อันนี้ก็คือชุดวินฮานอยเนาะพี่น้องเนาะ ก็สามน้อยเด้อพี่น้องเด้อ ชุดวินก็ แต่ว่ามันก็งบน้อยเนาะ สำหรับชุดวินนี่ก็ได้บ่หลายเด้อพี่น้อง สำหรับชุดวินนี่ก็หกคู่เนาะพี่น้องเนาะ เอาเด่นเนี่ย 2 3 4 แล้วก็เอากันมากลับเลยพี่น้อง 2 3 2 4 3 4 5 6 5 7 6 7 นี่เด้อพี่น้อง อันนี้ก็คือชุดวินเนาะ สำหรับฮานอยเนาะพี่น้องเนาะ แต่ว่าไผมักก็เอาไปเป็นแนวทางเด้อพี่น้องเด้อ สำหรับชุดวินเนาะ นี่ก็ได้หกประตูเนาะพี่น้องเนาะ นี่มักน้อยใดก็เล่นน้อยนั่นเนาะพี่น้องเนาะ แต่ว่าสิให้แยกน้อยให้เนาะ มันก็แยกน้อย มันก็แยกได้อยู่พี่น้อง สำหรับน้อยพิเศษเนาะ ก็ให้เด่นไปที่ 6 กับ 7 เด้อพี่น้อง สำหรับไอ้น้อยปกติเนาะ อันนี้คือแยกน้อยเนาะ แยกน้อยก็คือ น้อยปกติก็คือ 3 กับ 4 นั่นแหละพี่น้อง บาดนี้ VIP เนาะ ก็เด่น 6 กับ 7 คือเก่าพี่น้อง สำหรับ VIP ก็เด่น 6 กับ 7 เนาะ น้อยปกติก็ 3 กับ 4 บ่าวภูมิก็เลยมาให้ในชุดเดียวกันเลยพี่น้อง นี่ 56 57 แล้วก็ 67 เนาะ อ่ะ อันนี้คือชุดวินเนาะพี่น้องเนาะ ไผมักก็แคปหน้าจอไว้เด้อพี่น้องเด้อ สำหรับชุดวินฮานอยเนาะ นี่คือชุดเต็มพี่น้อง มาเบิ่งชุดสามตัวนำกันเนาะบาดนี้ สำหรับชุดสามตัวมื้ออื่นเนาะพี่น้องเนาะ 105 954 45 มี 874 นี่ 47 ก็มีเนาะพี่น้อง นะ นี่คือชุดฮานอยสามตัวเนาะพี่น้องเนาะ อ่ะ ไผมักแนวทางของบ่าวภูมิกะอย่าลืมฝากกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ บ่าวภูมิกะกลับมาแล้วเนาะพี่น้องเนาะ พี่น้องกะแวะมาให้กำลังใจบ่าวภูมิเด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้กะฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิออฟฟิเชียลคือเก่าเนาะพี่น้องเนาะ สำหรับตัวเด่นนี่บ่าวภูมิมั่นใจว่า 100 เปอร์เซ็นต์นี่มาพี่น้อง ในชุดสามตัวนี่เนาะ สำหรับเด่นนี่บ่าวภูมิมั่นใจ 100 เปอร์เซ็นต์มาพี่น้อง อ่ะ สำหรับฮานอยเนาะ ก็ปังคู่มื้อเนาะพี่น้องเนาะ สำหรับฮานอยก็เข้าคู่มื้อเนาะพี่น้อง อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิแชนแนลนี่เด้อพี่น้องเด้อ อ่ะ สบายดีครับ